안녕하세요. 모던 한의사 최민영입니다. 지난 시간에는 소아의 기침 특징을 알아봤어요. 어린아이는 기침을 잘 못하기 때문에 기침을 더 심하게 한다고 했죠. 기침의 근본 원인은 염증이기 때문에 염증이 줄어야 가래가 줄고 기침이 좋아집니다. 염증 치료는 약을 복용하더라도 시간이 필요합니다. 그럼 지금 당장 아이에게 힘든 기침은 어떻게 해야 할까요? 기침을 조금 편하게 하도록 도와주는 좋은 방법들을 이번 시간에 알려드리겠습니다. 먼저 기침이 힘든 이유는 끈적한 가래가 찰싹 달라붙어 있기 때문이에요. 그래서 물을 자주 마셔서 가래를 묽게 만들어야 합니다. 가래가 묽어지면 아이가 기침을 하기 편해집니다. 가습도 중요합니다. 공기가 건조하면 목 점막이 까끌해져서 자극감이 심해 기침을 더 많이 합니다. 정말 가습만으로도 불편감이 조금 더 편해집니다. 가을, 겨울, 감기철에는 실내 공기가 많이 건조해요. 특히 난방을 켜면 더 건조해집니다. 실내 습도가 50에서 60% 정도 되도록 관리해주면 좋습니다. 젖은 빨래, 수건, 화분도 활용해 보시고요. 그리고 기침 치료에서 많은 전문가들이 감기약보다 더 추천하는 방법이 있습니다. 바로 꿀입니다. 꿀은 한의학과 서양의학이 이견 없이 기침 치료에 추천하는 방법입니다. 기침이 심할 때 꿀물을 마시면 까끌한 목 점막이 부드럽게 진정됩니다. 꿀물은 벌컥벌컥 마시는 게 아니라 홀짝홀짝 목을 적시는 느낌으로 마셔야 합니다. 따뜻한 물에 타주시거나 배숙을 만들어 꿀을 타주는 방법도 좋을 것 같습니다. 꿀은 보툴리눔이라는 독소 때문에 돌 이전에는 사용하면 안 됩니다. 아이가 잠들기 30분 전 기침이 더 심해지는 타이밍이죠. 아이가 꿀물을 조금씩 마시게 해주세요. 다 마시지 말고 조금 남겨두고 자면서 기침을 하다 깨면 남은 꿀물을 한 모금 주시면 됩니다. 그리고 꿀물은 수면을 방해할 정도로 기침이 심한 경우에만 주세요. 보통 감기에서 심한 기침은 2, 3일 정도입니다. 꿀물은 너무 자주 마시면 충치 위험이 있으니까요. 가벼운 기침에서는 쓰지 않아도 됩니다. 다음으로 아이가 기침할 때 등을 두드려 주시나요? 등을 두드리는 이유는 기침을 멈추기 위해서가 아니라 기침을 잘 하기 위해서입니다. 목 점막에 살짝 달라붙은 가래가 쉽게 떨어지거든요. 그럼 아이는 가래를 더 쉽게 뱉어낼 수 있겠죠. 등 전체를 두드리는 게 아니에요. 가래가 붙어있는 목과 등 위쪽을 두드리세요. 그래야 가래가 더 잘 떨어집니다. 너무 세게 두드리면 아이가 오히려 불편하고 울렁거릴 수도 있습니다. 손을 컵 모양으로 오므려서 목 뒤쪽을 기침하는 타이밍에 맞춰 통통통 두드리면 됩니다. 마지막 방법, 아이의 잠자리에서 머리와 상체 부분을 살짝 올려주세요. 혹시 누우면 기침이 계속 나오고 앉으면 기침이 괜찮아지는 경험을 해보셨나요? 누우면 가래가 목 뒤로 고여서 점막의 기침 수용체를 더 자극해 기침이 더 심합니다. 그렇다고 앉아서 잘 수는 없어요. 머리와 상체를 조금만 높여도 기침이 많이 줄어듭니다. 머리 쪽에 쿠션이나 베개, 이불을 받쳐주세요. 물론 아이가 자면서 가만히 한자리에 있진 않을 텐데요. 기침이 심한 잠드는 시간에 이렇게 재우시고 자면서 다시 기침이 심하면 처음 자리로 아이를 옮겨주세요. 도저히 잠이 들기 힘들 정도로 너무 기침이 심하면 카시트나 유모차에 하루 이틀 정도만 아이를 재워도 괜찮습니다. 종합해서 정리해 볼게요. 1. 먼저 가습을 충분히 하고 2. 잠들기 30분 전부터 꿀물을 홀짝홀짝 먹이세요. 3. 남은 꿀물을 머리맡에 두고 4. 아이가 자다가 기침 때문에 깨면 5. 먼저 아이를 일으켜 앉혀서 6. 기침을 할 때 등을 통통 두드리고 7. 진정되면 꿀물을 한 모금 삼키게 한 후 8. 다시 재워주세요. 9. 기침이 심하면 상체를 올려서 재우세요. 10. 다음날 아침에는 양치를 더 신경 써서 해주세요. 힘든 기침은 보통 3, 4일이면 줄어듭니다. 아이의 기침이 조금이라도 편해지도록 도와주면서 가래와 염증을 줄이는 감기한약 치료도 같이 병행해보세요. 모던 한의사의 체질 면역은 유튜브, 인스타그램, 한의사.kr 그리고 저의 책에서도 만날 수 있습니다. 지금까지 모던 한의사 최민영이었습니다. 감사합니다.